ইবা তোঁয়ার রুম? ইবা অইলদে আঁর রুম ন। ইবার মইধ্যে বুইজ্জো না, আঁই অবসর সময়র মইধ্যে তোঁয়ারার মতো মাইয়া লইয়ারে এক্কা সময় হারাই দিয়ে দিই। ও মা রে। তোমাকে চাই আমি আরো কাছে, আমি বলতে পারি না মুখে, তওবা তওবা দিলে ডাকে। তুঁই গান ন জানো? আঁর তো এহন তোঁয়ারে এরেন গরি নাচিতে মনে ন হর, তোঁয়ারে সোজা আঁর বুকর ভিতরে ঢুকাই লইতে মনে হর। ও তো হিন্দি গান গাও না। আঁই তো ন জানি গান। ও গো, তাহলে মধু হয় গান না গান, আঁর তো আঞ্চলিক গান ভালা লাগে। মধু হই হই আঁরে বিষ খাওয়াইলা, হন হারনে ভালোবাসার দাম ন দিলা। আশা ছিলাম তোমারে লই, বাইন্ধুম এক্কান সুখের ঘর, সুখের বদল আঁরে দুঃখ দিলা, সুখের বদল আঁরে দুঃখ দিলা। ও, উনো, আঁর ইন ভালা ন লাগের, আঁর গান টান ইন ভালা ন লাগের, নাচ টাচ এহন ভালা ন লাগের, এহন আইয়ো তুঁই আইয়ো, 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 আইয়ো। কি ভালা লাগে দে? এহন ভালা লাগে। আগে ইন কুয়াই ফেলো, ইন কুয়াই। ইন কুয়াইতাম না? আয়, আয়, খুলি ফেলো, খুলি আরে। হ্যাঁ। আগে আঁর ভিতরে ঢুকাই। ইন কুয়াইতাম না? ইন কি আবার? মামু, বউত দিন হাইয়ো। বুইজ্জো নে? এহন বুঝিবান দে, কত ধানে কত চাল। তোঁয়ারা কি মনে গইজ্জো? মাইয়াফুয়াইন মানুষ এতই সস্তা, মাইয়া মানুষর এতই দাম নাই। এক্কান জিনিস চিন্তা ন গরো, পৃথিবীর মাঝে এহন বেক কিছু গরেদ্দে মাইয়াফুয়াইন্দে, রাষ্ট্র চলাদ্দে মাইয়াফুয়া। মাইয়াফুয়াইন্দরে এত নিরস কিয়ল্লা মনে গরো? মাইয়াফুয়াইন্দরে এত ছোড কিয়ল্লা মনে গরো? কি মনে গইজ্জো? 20,000 টিঁয়ার বিনিময়ে, 2,000 টিঁয়ার বিনিময়ে, 30,000 টিঁয়ার বিনিময়ে মাইয়াফুয়াইন্দর দেহা লইবা, এনজয় গরিবা, আনন্দ গরিবা। তোরার মতন কিছু বকমাস ফুসাওয়ালা ফান্ডা গরার হারনে আজিয়া কিছু কিছু মাইয়াফুয়াইন্দর জীবন ডাইরেক্ট ধ্বংস অই যারগই, ফেনা অই যারগই। আর কিছু মাইয়াফুয়াইন আছে দে গরিব অসহায় মাইয়াফুয়াইন, ইনে ন ফারে দে ফারা প্রতিবেশীরে বুঝাইবাল্লা, ন ফারে দে ফ্যামিলিরে বুঝাইবাল্লা। কি গরিবো? তারা গরিব মানুষ, তারার জীবন, তারার ফ্যামিলি। তোরার মতন কিছু বকমাস হানে গরিব গন্ডা মাইয়াফুয়াইন ইনে ন ফারে ফ্যামিলিরে বুঝাইবাল্লা, ন ফারে ফারা প্রতিবেশীরে হইবাল্লা, লাস্টে নিজে নিজে সুইসাইড গরে। ও বাজি, আঁই তো জোর গরি ন আনি, আঁই তো গুন্ডা সান্ডা ন বাজি। গুন্ডা সান্ডার হতা হইতে ন, আঁই অইলাম দে সিআইডি। কি অইয়ে? কি অইয়ে? জেসমিন, কি বলে সিআইডি? আঁরে এক্কানা বাঁচাও তো। সিআইডি কি রে? সিআইডির হাম কি আঁর এডে? আঁর অপরাধ কি? চুপ গরো, বেশি ন মাইত্তো। ছোড মাইয়ার বড় গলা। ইয়া, ইবা কেন গইজ্জে দে? তোঁয়ার জামাই দে আসামি। জি। উগ্গা অসহায় মাইয়াফুয়ারে নষ্ট গরিয়রে আইয়্যে গই, ইবা অভিযোগ দিয়ে, এডে আঁরা নাচোয়ালি বান্দরি, তোঁয়ার জামাইরে আসামি ধইত্তো আইস্যি দে। আবার এই বেডি, তুই এডে কিল্লাই আইস্যস? রুয়াইশো, তোর তো মনে নয় আল্লাহ প্রেম গরিয়রে, আঁর পেটর মধ্যে বাচ্চা দিয়রে, এই বাচ্চা মেডিকেল নষ্ট গরি আইস্যি। এই কিন্তু এহন আঁই সিআইডিরে জানাই। আঁর জীবনটা নষ্ট গরি তুই সুখে থাকি যখন করতে লাগবে না? পাইতে নয়, পাইতে নয়। কি? তুই এত বড় বদমাশ, এত বড় লুচ্চা। আঁই যদি জানতাম, আঁই এতদিন তোর লাই সংসার ন গইত্তাম। আঁর ভাই না, আঁর ভাই ইদ্রিসে যা হইয়ে, দেখি বেগ্গিন সত্যি। তোঁয়ার ভাই ইদ্রিসে, বুঝছো না? অমাইনষর ফুয়া, এই অমাইনষর ফুয়া আঁরে শেষ গরি দিয়ে দে। অমাইনষর ফুয়া শেষ গরি দিয়ে দে না, নিজে ঠিক থাইলে দুনিয়া ঠিক, ইয়ান ন জানো তুই? তুই আঁর জীবন ন বরবাদ গইজ্জস, এই গুরা মাইয়ার জীবন ন বরবাদ গইজ্জস। ইবা গুরা ন তো, ইবার বউত বয়স অই গিয়ে, ইবা দেখতে অইলে লাভ নেই। ওই তোঁয়ার মতো হইচ্চা লাগে দে ইবারে। আঁই তোঁয়ার লগে আর সংসার গইত্তাম ন। আঁই যদি আজিয়া আইয়েনে এই সমস্ত ঘটনা ন জানতাম, তাইলে আঁই বুঝিত ন ফাইত্তাম দে তুই হত বড় হারাপ। ইয়া আফা, অনে লই যন, ইবারে লই যন। আঁরে এক্কানা ছুড়াইলো না। তোঁয়ারে আঁই ছুড়াই ন ছুড়াই। তোঁয়ার শাস্তি, তুই ফাপ গইজ্জো, তোঁয়ার শাস্তি তোঁয়াত্তে ফাওনে ফরিবো। ইবা হইচ্চা ন তো, ইবা তোঁয়ার মতো। চুপ থাহ। আফা। ও, না, না, আরে, না, না, ওই, আর তো হনো বাচ্চা টাচ্চা ন তো, তোঁয়ার তো ন রে। এই! হতা বেশি ন হইবা নে রে, যা হতা অইবো তা রিমান্ডে দেবো। বাচ্চা গাচ্চা যখন ফড়িবারে যখন সিদ্ধ ডিম ঢুকাই দিয়ুম, তখন বাচ্চা রিমান্ডে দেবো। অনর এক্কান ভালা হবর আনি। অনে যে হইলেন, ওই যে, কি নাম হইলেন রে? সুনামিয়ে। সুনামিয়ে। ওরে আঁরা অনর তথ্য ভিত্তিতে ধরিবার লাই সক্ষম অই। তবে আঁর ম্যাডাম ওরে খুব যত্ন সহকারে ধইজ্জে। ধরি এনে এই মুহূর্তে আঁর ম্যাডামর আতত আছে। স্যার, ইতারে যহন ধরিত ফাইবগই, এন শাস্তি দিবা দে, তো ভবিষ্যতে যেন হনো মেইয়াফোয়াল্লে এই ধরনর হারাপ আচরণ গরিত ন ফারে। আঁর জীবনান তো নষ্ট গরি ফেলাইয়ে, ধ্বংস গরি ফেলাইয়ে। স্যার, আঁই নিজর চোগে দেইখতে চাই, ইতার মানে শাস্তি কেরকম অয়। না, আঁরার যহন ম্যাডাম ইতারে লই গিয়ে, ওই সাবানতলা এক্কান বিল্ডিংঅত লই গিয়ে। চলো, তইলে আর দেরি ন গরি, আঁরা চলো। চলো।